ด่วน ตอนนี้แม่แท้ๆ บ่สบาย อยู่ทางโพนย่านาง น้องธิดาลาวต้องได้กลับบ้านด่วนเพื่อไปดูแลแม่ ว่าซั่นเด้ ทักทายสบายดีเอฟซี แฟนคลับ ช่วงสายๆ บ่ายๆ มาพบมาพ้อกันในคลิปนี้ จะพาทุกคนไปติดตามเรื่องราวของการใช้ชีวิตของศิลปินตัวน้อย ลูกสาวของพ่อๆ แม่ๆ ทั้งสองฟากฝั่งแม่น้ำของ นั่นก็คือน้องธิดาลาว ศรีวิไลนั่นเองท่านผู้ชม น้องก็เป็นผู้หนึ่งที่มาจุดกระแสแฮงผลักดันให้กับศิลปินทางฝั่งลาว อยากจะก้าวข้ามสิ่งที่มันเคยกีดกั้นท่านผู้ชมเอ้ย สิ่งที่มันเคยกีดกั้น แต่ว่าปัจจุบันนี้ทางพี่น้องฝั่งไทยเพิ่นก็เปิดโอกาสฮับเอาคนจากฝั่ง สปป ลาวมาปลุกมาปั้น จนเฮ็ดให้มีกระแสโด่งดังคับฟ้าเมืองลาว แล้วก็เขตภาคอีสานของประเทศไทยท่านผู้ชมเนาะ ช่วงนี้ก็อยู่ในช่วงการเป็นกระแสของเพลงคำสอนของพ่อของน้องธิดาลาว ศรีวิไล หลายคนก็คงจะฮ้องได้ หลายคนก็พากันช่วยกันปั่นวอล์กปั่นวิว เพราะว่าหยัง เงินอัดฉีด เงินก้อนที่สองนี่มีความสำคัญหลาย เพราะว่าน้องจะได้นำเอาเงินส่วนนี้ไปใช้จ่าย ซื้อหั้นซื้อนี่ เดินทางไปเยี่ยมยามถามข่าวแม่บังเกิดเกล้าอยู่ที่ทางฝั่งสะหวันนะเขต ความจริงแล้วนะ ตอนปล่อยเพลงนี้ออกมาใหม่ๆ นะ น้องธิดาลาวก็ได้โทรไปทางหาพ่อหาแม่อยู่ทางฝั่งลาว ว่าอยากให้ข้ามมาฝั่งไทยได้บ่ มาพบมาเจอกัน แต่ว่าช่วงที่น้องโทรไปนั่น ดันถืกช่วงแม่ทรุดโทรมหนัก ได้หอบกันไปโรงพยาบาลพอดี ในเมื่อคันว่าแม่บ่สบายแนวนี้แล้ว สิให้แม่ข้ามมาหลิ้นมาพบมาเจอกันอยู่ฝั่งไทยก็คงเป็นไปบ่ได้ เพราะฉะนั้นพ่อภูเนาะ ซึ่งเป็นผู้หลักผู้ใหญ่ เป็นผู้ปกครองอยู่ทางฝั่งไทย ก็เห็นว่ามันบ่เหมาะสมที่จะให้แม่ป่วยข้ามมาหาลูกอยู่ทางฝั่งไทย เพราะฉะนั้นพ่อภูก็เลยว่า เอ้า เฮาเป็นผู้เสียสละซะ ตัดสินใจจะพาน้องธิดาลาวเดินทางข้ามฟากไปทางฝั่งสะหวันนะเขตเนาะ เพื่อไปเติมเต็มกำลังใจให้กับแม่เมย์ ผู้ที่กำลังป่วย ผู้ที่กำลังทรุดหนักในช่วงนี้อยู่ท่านผู้ชมเอ้ย แล้วก็เงินอัดฉีด 1,000 นั่นก็สำคัญเด้ 1,000 ตกเป็นเงินกีบก็ 6-7 แสนกีบ ซื้อข้าวซื้อน้ำไปให้แม่อยู่ทางฝั่งนั่นก็ได้หลายเติบอยู่เด้ท่านผู้ชมเอฟซี แฟนคลับ เพราะฉะนั้นแล้วก็น้องธิดาลาวก็เลยออกมาอัดคลิปเนาะ แจ้งข่าวป่าวประกาศให้กับพ่อๆ แม่ๆ ให้กับเอฟซี แฟนคลับ ช่วยกันผลักดัน ช่วยกันไปปั่นวิวให้แหน่เนาะ หลายคนอาจจะคิดว่าเงิน 1,000 อาจจะบ่สำคัญต่อชีวิตของท่าน แต่กับเด็กน้อยบ้านนอกคนหนึ่งแล้ว กับคนลาวคนหนึ่งแล้ว เงิน 1,000 กีบนี่มันเกือบล้านกีบได๋ มันสำคัญหลาย แต่ว่าจะประสบผลสำเร็จหรือบ่ จะได้เงินห่วงนั้นมาครอบครองหรือบ่ จะซื้อข้าวซื้อน้ำไปฝากพ่อฝากแม่อยู่ทางฝั่งลาวบ่ มันก็ขึ้นอยู่กับพ่อๆ แม่ๆ เอฟซี แฟนคลับหมดสู่ผู้สู่คนได๋ คันว่าพวกเฮาเจ้าข้อยบ่พากันผลักดัน บ่พากันไปปั่นช่วย ก็คงเป็นไปบ่ได้เนาะ ตอนแลงวันจันทร์นี่ต้องให้ทะลุ 200,000 เนาะ ยอดกลมๆ รวมๆ ก็ประมาณ 80,000 ก็จะเฮ็ดได้หรือบ่นั่นมันขึ้นกับเอฟซี แฟนคลับเบิดสู่ผู้สู่คนก็แล้วกันเนาะ อยากให้ทุกคนไปฟังคลิปนี้จากปากของน้องธิดาลาว น้องออกมาป่าวประกาศและพร้อมขอฮ้องเอฟซี แฟนคลับ ช่วยกันแหน่เด้อ คนละไม้ละมือว่าซั่น เชิญไปชมคลิปนี้พร้อมๆ กันเลย อันพ่อๆ แม่ๆ ค่ะ อันน้องธิดาลาวจะสิได้กลับลาวต้นเดือนหน้านะคะ จะไปเยี่ยมแม่เมย์แล้วก็น้องๆ แล้วก็พ่อเฒ่ากับแม่เฒ่าอยู่ที่ สปป ลาวนะคะ ต้นเดือนหน้าค่ะ อันเพราะว่าแม่เมย์น้องธิดาลาวนะคะ ก็ไม่สบายค่ะ ก็โทรมาบอก เอ้ย น้องธิดาลาวโทรไป อันก็ไปโทรตอนที่อันแม่เมย์ไปหาหมอพอดีค่ะ ก็ถามว่าเป็นหยัง อันแม่เมย์เพิ่นก็ว่าเมื่อย เพิ่นเมื่อยก็เลยว่ามาหาบ่ได้ ตอนแรกเพิ่นสิมาวันที่อัน 22 ค่ะ แต่ว่าอาการทรุดก็เลยมาบ่ได้ค่ะ น้องธิดาลาวค่ะ ก็เลยสิได้อันกลับลาวนะคะ ต้นเดือนหน้าค่ะ ก็อันคุณลุงสมุทรปราการบอกว่าค่ะ อันถ้าพ่อๆ แม่ๆ ค่ะ อยากซอยน้องธิดาลาวอีหลีนะคะ ก็ฝากพี่น้องค่ะ เข้าไปปั่นเพลงคำสอนของพ่อให้แหน่เด้อค่ะ คุณลุงสมุทรปราการนะคะ บอกว่าถ้าถึง 200,000 ภายในวันจันทร์ 2 ทุ่มของวันจันทร์ จะให้ศิษย์พี่ พี่ปาด พี่อา เอ้ย มีบ่เนาะ ศิษย์พี่ พี่มังกร พี่ปาด น้องธิดาลาว แล้วก็ใครอีกเนาะนะคะ คนละ 1,000 คะแนนค่ะ ก็ฝากพี่น้องเข้าไปปั่นเพลงแหน่เด้อค่ะ ก็พี่น้องก็คือสิได้อดตาหลับขับตานอนอีกคือเก่าหั่นล่ะค่ะ อันพ่อ เห็นบ่ พ่อพ่อแม่แม่ FC แฟนคลับหมดสู่ผู้สู่คน ได้เห็นคลิปนี้แล้ว ทุกคนรู้สึกแนวใดกันแน่เนาะ สำหรับข้อยแล้วก็รู้สึกสงสารน้องธิดาลาวอยู่เด้ สงสาร ชีวิตกำลังจะดี แต่ว่าแม่ก็มาป่วย ความจริงแม่น้องธิดาลาวป่วยมาตั้งแต่เหิงแต่นานแล้วแหละ ป่วยมาแต่ดนแล้ว แต่ว่าเนาะ แต่ว่าก็บ่มีเงินคำกำแก้วที่จะไป ปิ่นไปปัวให้มันมา อันน่ะ ให้มันดีให้ได้ เพราะท่านผู้ชม เพราะว่าโรคนี้เป็นโรคซำเหื้อที่แม่น้องธิดาลาวเป็นมาแต่เหิงแล้วล่ะ ขนาดน้องอายุเพียงแต่ 12 ปีนี่ น้องก็ยังว่าเนาะ น้องก็ยังว่า มีความรับผิดชอบสูงแหม เจ็บไข้ได้ป่วยนี่นะเนาะ ก็จะต้องได้กลับบ้าน การเรียนของน้องก็ต้องได้เรียน ศิลปินก็ต้องได้เป็น ดูแลพ่อแม่อยู่ทางบ้านก็ต้องได้เฮ็ด เฮาอายุส่ำนี้นี่ เฮายังเฮ็ดแบบบ่ได้ดีส่ำธิดาลาวซ้ำ แต่ว่าน้องธิดาลาวนี่ โอ้ เฮ็ดส่ำนี้ ทั้งหาเงินหาคำส่งเลี้ยงดูพ่อแม่อยู่ทางฝั่งลาว ทั้งตั้งใจร่ำเรียน ทั้งตั้งใจจะเฮ็ดแนวใดจะให้เป็นศิลปินที่โด่งดังได้ ท่านผู้ชม FC แฟนคลับเอ่ยเนาะ เพราะฉะนั้นแล้วก็เมตตาสงสารธิดาลาว ก็พากันไปผลักดัน พากันไปปั่นวิวช่วยน้องธิดาลาวแหน่ เพื่อให้ได้เงินก้อนนี้นะ พอได้ใช้จ่ายในการเดินทางซื้อข้าวซื้อน้ำ ไปฝากพ่อฝากแม่อยู่ทางฝั่งนั้น ก็หวังว่าแม่เมย์จะหายดีไวๆ เด้อ อีกบ่ดนเนาะ ลูกสาวหัวแก้วหัวแหวน ก็จะได้กลับคืนไปหาพ่อหาแม่อยู่ทางฝั่งนั้นแหละ อดเอาเด้อ ความเจ็บไข้ได้ป่วยก็ได้ถึงมือหมอแล้ว ก็โชคดีไปนะ ก็ขอให้หายคืนหายวันก็แล้วกัน ในฐานะที่เป็น FC แฟนคลับอยู่ทางฝั่งเวียงจันทน์ ก็ขอให้ประสบผลสำเร็จ ขอให้หายดี ขอให้น้องธิดาลาวเดินทางปลอดภัยกับชาวบ้านศรีวิไลก็แล้วกันเด้อทุกคนเนาะ เอา สำหรับคลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกันเด้อ ฝากกดไลค์ ฝากกดแชร์ ฝากกดติดตามเนาะ ที่สำคัญก็บ่ต้องกดข้ามโฆษณา เบิ่งให้แหน่จักเล็กจักน้อยก็ยังดี ขอคนละหนึ่งไลค์หนึ่งแชร์ก็ยังดีเด้อทุกคน ผู้ใดมีความคิดความเห็นแนวใด อยากส่งกำลังแฮงใจไปให้ธิดาลาว ส่งกำลังแฮงใจให้เจบ่าวลาว ก็ส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อนทุกคน สบายดี